బ్రేకింగ్ న్యూస్ చూస్తున్నాం. అక్రమ కోడిన్ ఆధారిత కఫ్ సిరప్ దందాపై ఎన్ఫోర్స్మెంట్ డైరెక్టరేట్ ఫుల్ ఫోకస్ పెట్టింది. ఈ మేరకు ఇవాళ ఉదయం 3 రాష్ట్రాల్లో కఫ్ సిరప్ నిల్వలు, డైవర్షన్, అమ్మకాలకు సంబంధించి మొత్తం 25 చోట్ల సోదాలు చేపడుతుంది. ఇక ఉత్తరప్రదేశ్ పోలీసులు నమోదు చేసిన 30 ఎఫ్ఐఆర్ల ఆధారంగా ఈడీ ప్రిస్క్రిప్షన్ లేకుండా ఆప్ మనీ లాండరింగ్ యాక్ట్ కింద నమోదైన కేసును నమోదు చేసుకుని దర్యాప్తును ముమ్మరం చేసింది. కేసులో భాగంగా ప్రధాన నిందితుడు శుభం జైస్వాల్, అతని చార్టర్ అకౌంటెంట్ విష్ణు అగర్వాల్, అలాగే డిస్మిస్ చేయబడిన యూపీ పోలీస్ కానిస్టేబుల్ అలోక్ సింగ్, అమిత్ సింగ్, అలాగే విశాల్ సింగ్ ఇళ్లు, కార్యాలయాల్లో రైడ్స్ కొనసాగుతున్నాయి. మరోవైపు లక్నోలోని ఒక కంపెనీ కార్యాలయం నుంచి ఈడీ 46,891 కఫ్ సిరపులు బాటిళ్లను స్వాధీనం చేసుకుంది. ఇక నిందితులు వివిధ సంస్థల ద్వారా పెద్ద మొత్తంలో సిబిసిఎస్ను సేకరించి మోసపూరిత లైసెన్సులు పొందారని గుర్తించారు. రికార్డులను కూడా నకిలీగా తయారు చేశారని, వైద్యేతర నార్కోటిక్ ప్రయోజనాల కోసం స్టాక్ను డైవర్ట్ చేసి రాష్ట్ర సరిహద్దులు దాటి నేపాల్, బంగ్లాదేశ్లకు కూడా సరఫరా చేశారని ప్రాథమిక విచారణలో వెల్లడైంది. ఇక ఉత్తరప్రదేశ్ పోలీసులు స్పెషల్ టాస్క్ ఫోర్సు ఈ దందాను బట్టబయలు చేశాక బీహార్ మీదుగా భారత్ నుంచి పారిపోయిన మాస్టర్ మైండ్లను గుర్తించేందుకు ఈడీ అధికారులు నేపాల్ వెళ్లనున్నారు. ఇక ఈ కేసులో ఇప్పటి వరకు పోలీసులు ఇప్పటికే 32 మందిని అదుపులోకి తీసుకున్నారు. కానీ ప్రధాన నిందితుడు శుభం జైస్వాల్ దుబాయ్కు పారిపోయినట్లుగా తెలుస్తుంది. ఇక ఇదే విషయానికి సంబంధించి పూర్తి సమాచారం మా ప్రతినిధి రామకృష్ణ అందిస్తారు. రామకృష్ణ, చెప్పండి, పూర్తి డీటెయిల్స్ ఏంటి? విజయ, ఏదైతే ఈ దేశంలో పెరిగిపోతున్న అక్రమ కాఫ్ సిరప్ దందా ఏదైతే ఉందో దీనికి సంబంధించి ఏదైతే యూజ్ చేశారు ఈ కాఫ్ సిరప్ కి సంబంధించి రీసెంట్ గా కొంతమంది పిల్లలు కూడా చనిపోవడం జరిగింది. చనిపోయిన నేపథ్యంలోనే అధికారులు ఎంక్వైరీ నేపథ్యంలో కాఫ్ సిరప్ కి సంబంధించి దందా బయటపడిందని చెప్పుకోవచ్చు. ఎన్ఫోర్స్మెంట్ డైరెక్టర్ ఫుల్ ఫోకస్ చేసిందని కూడా చెప్పుకోవచ్చు. 3 రాష్ట్రాల్లో 25 చోట్ల ఈడీ అధికారులు నిన్న కూడా దాడులు నిర్వహించడం జరిగింది. ఉత్తరప్రదేశ్ పోలీసులు నమోదు చేసిన 30 ఎఫ్ఐఆర్ల ఆధారంగా ఈడీ ప్రివెన్షన్ ఆఫ్ మనీ లాండరింగ్ యాక్ట్ కింద కేసులు కూడా నమోదు చేయడం జరిగింది. దర్యాప్తు ముమ్మరం కూడా చేసినట్లు కూడా తెలుస్తుంది. లక్నోలోనే ఓ కంపెనీ కార్యాలయం నుంచి ఈడీ అధికారులు దాదాపుగా 50,000 సిరప్ బాటిల్ కూడా స్వాధీనం చేసుకున్నట్లు కూడా తెలుస్తుంది. సిబిసిఎస్ ను సేకరించి మోసపూరిత లైసెన్సులు, ఏదైతే ఫేక్ లైసెన్సులకు సంబంధించి దాదాపుగా వివిధ కంపెనీలను సృష్టించి వాటి నుంచి లైసెన్సులు పొందినట్లుగా కూడా ధృవీకరించారు. ఈ రికార్డులన్నీ నకిలీగా తయారు చేస్తున్నారని కూడా తెలుస్తుంది. వైద్యేతర నార్కోటిక్ ప్రయోజనాల కోసం స్టాక్ ను డైవర్ట్ చేసి రాష్ట్ర సరిహద్దులు, మన దేశం నేపాల్ కావచ్చు, బంగ్లాదేశ్, ఇట్లా అన్ని చోట్లకి ఏదైతే ఈ 50,000 బాటిల్స్ ఉన్నాయి ఫేక్ సిరప్ కు సంబంధించి కాఫ్ సిరప్స్ కి, అవి ఇతర దేశాలు కూడా తరలిస్తున్నట్లుగా కూడా అధికారులు గుర్తించారు. దీనికి సంబంధించి కూడా ఇప్పటికే 32 మందిని అదుపులోకి తీసుకున్నట్లుగా కూడా తెలుస్తుంది. దీని మీద అధికారులు ఫోకస్ పెట్టారని కూడా చెప్పుకోవచ్చు. ఎందుకంటే కాఫ్ సిరప్ చిన్నపిల్లలు, పసిపిల్లలు దాదాపు 10 years లోపు యూజ్ చేసేటువంటి ఎక్కువగా ఈ కాఫ్ సిరప్లకు సంబంధించి వీళ్ళు వాడేటువంటి ఏదైతే ఫేక్ మెడిసిన్ ఉందో ఆ మెడిసిన్ ని చిన్నపిల్లలు తట్టుకునే పరిస్థితి లేక కొంతమంది ప్రాణాలు కూడా వీడిపోయే పరిస్థితి అయితే ఉంది. దీనిలో భాగంగానే అధికారులకి ఎక్కడి నుంచి వస్తుంది, దీని మూలాలు ఎలా ఉన్నాయి ఏంటి అని ఆరా తీయగా కాఫ్ సిరప్ దందా అనేది బయటపడినట్టుగా కూడా తెలుస్తుంది విజయ. అయితే దీనిపై కూడా అంటే ఏదైతే వైద్య శాఖ అధికారులు ఉన్నారో ఎవరికి కూడా తెలియకుండానే జరిగిందా? ఇప్పుడు బయటకు వచ్చింది కాబట్టి వీళ్ళపై అసలు ఎలాంటి చర్యలు తీసుకునే అవకాశం ఉందంటారు? దీనికి సంబంధించి సెంట్రల్ క్యాబినెట్ కానీ హెల్త్ మినిస్టర్లు కానీ ఎవరు కూడా తెలిసే అవకాశం లేదు. ఎందుకంటే ఈ దందా అనేది గుట్టుగా సాగుతూ వస్తుంది. ఎప్పటి నుంచి సాగుతుంది, ఇప్పటి వరకు ఏ రాష్ట్రాల్లో ఈ అక్రమ కాఫ్ సిరప్ కి సంబంధించి బాటిల్ సరఫరా చేశారు అనేది మొత్తం కూడా అధికారులు ఎంక్వైరీ చేసే పరిస్థితి. ఎందుకంటే ఇప్పటి వరకు ఎక్కడైనా మార్కెట్లు ఉంటే ఈ కాఫ్ సిరప్ సంబంధించి బాటిల్ కూడా సీజ్ చేయాలని ఇప్పటికే అధికారులకి సూచించినట్లుగా కూడా తెలుస్తుంది ఉన్నతాధికారులు. ఏదైతే ఈ కాఫ్ సిరప్ యూజ్ చేయడం వల్ల పసిపిల్లలు కావచ్చు, లేదంటే కొంత 6 years 7 years పిల్లలు కూడా
వాడితే డేంజర్ అనే ఉద్దేశంతో అధికారులు వీటిపై యాక్షన్ తీసుకోవాలని, కఠిన చర్యలు తీసుకోవాలని, దీనికి సంబంధించి ఎవరైతే మెయిన్ పాత్రధారులు ఉన్నారో నేపాల్ కావచ్చు, బంగ్లాదేశ్, దుబాయ్ ఇట్లా పారిపోయిన పరిస్థితి ఉంది, వాళ్ళందరినీ కూడా ఇంటర్పోల్ ద్వారా మన రాష్ట్రాన్ని తీసుకొచ్చి వాళ్ళని అరెస్ట్ చేసి కఠినంగా శిక్షించాలని కూడా అధికారులకు సూచించినట్లు కూడా తెలుస్తుంది విజయ. అయితే రామకృష్ణ, ఏదైతే వీళ్ళ స్వలాభం కోసం అభం శుభం తెలియని చిన్నపిల్లలు ప్రాణాలతో చెలగాటమాడడమే కనిపిస్తుంది మనకి. ఈ అంశాన్ని అసలు ఎలా చూడొచ్చు? అదే ఉద్దేశంతో విజయ, అదే ఉద్దేశంతో పసిపిల్లలకు సంబంధించి ఎవరు కూడా ఇట్లా చేయడాన్ని ఎవరు కూడా ఊరుకునే పరిస్థితి ఉండవు. అధికారులు కావచ్చు లేదా ఉన్నతాధికారులు కావచ్చు. ఖచ్చితంగా దీని మీద ఎప్పటి నుంచి చేస్తున్నారు, ఇంకా వీళ్లతో పాటు ఇప్పుడు ఇవి బయటపడి ఇంకా ఎవరైనా చేస్తున్నారా అనే కోణంలో కూడా అధికారులు కూడా మొత్తం డొంకలాగే పరిస్థితి వచ్చింది. ఎందుకంటే పసిపిల్లలకి అభం శుభం తెలియదు. ఎందుకంటే వాళ్ళు వాడితే వాళ్ళు తట్టుకునే శక్తి కూడా, ఇమ్యూనిటీ పవర్ కూడా చాలా తక్కువ ఉన్న నేపథ్యంలో వాళ్ళని టార్గెట్ గా చేసుకుని కాఫ్ సిరప్ దందా అనేది కొనసాగిస్తున్నారు. దానికి కాఫ్ సిరప్ సంబంధించిన మోతాదుల కన్నా ఎక్కువ మోతాదులో యూజ్ చేయడం వల్ల కొంతమంది పిల్లలు కూడా చనిపోయే పరిస్థితి ఉంది. సో దాని నేపథ్యంలోనే సెంట్రల్ గవర్నమెంట్ కూడా చాలా సీరియస్ గా తీసుకున్నట్లుగా కూడా తెలుస్తుంది విజయ. రైట్, థ్యాంక్ యూ రామకృష్ణ. అక్రమ కోడిన్ ఆధారిత కఫ్ సిరప్ దందాపై ఎన్ఫోర్స్మెంట్ డైరెక్టర్ ఫుల్ ఫోకస్ పెట్టింది. ఇక ఈ మేరకు ఇవాళ ఉదయం 3 రాష్ట్రాల్లో కఫ్ సిరప్ నిల్వలు, డైవర్షన్, అలాగే అమ్మకాలకు సంబంధించి మొత్తం 25 చోట్ల సోదాలు చేపడుతుంది. ఉత్తరప్రదేశ్ పోలీసులు నమోదు చేసిన 30 ఎఫ్ఐఆర్ల ఆధారంగా ఈడీ ప్రిస్క్రిప్షన్ ఆధారంగా మనీ లాండరింగ్ యాక్ట్ కింద నమోదైన కేసును నమోదు చేసుకుని అలాగే దర్యాప్తును ముమ్మరం చేసింది. కేసులో భాగంగా ప్రధాన నిందితుడు శుభం జైస్వాల్, అలాగే అతని చార్టెడ్ అకౌంట్ విష్ణు అగర్వాల్, డిస్మిస్ చేయబడిన యూపీ పోలీస్ కానిస్టేబుల్ అలోక్ సింగ్, అమిత్ సింగ్, అలాగే విశాల్ సింగ్ అలా వాళ్ళ ఇళ్లు, కార్యాలయాల్లో రైడ్స్ కొనసాగుతున్నాయి. మరోవైపు లక్నోలోని ఒక కంపెనీ కార్యాలయం నుంచి ఈడీ 46,891 కఫ్ సిరప్ బాటిళ్లను స్వాధీనం చేసుకుంది. నిందితులు వివిధ సంస్థల ద్వారా పెద్ద మొత్తంలో సిబిసిఎస్ ను సేకరించి మోసపూరిత లైసెన్సులు పొందారని గుర్తించింది. రికార్డులను కూడా నకిలీగా తయారు చేశారని, వైద్యేతర నార్కోటిక్ ప్రయోజనాల కోసం స్టాకును డైవర్ట్ చేసి రాష్ట్ర సరిహద్దులు దాటి నేపాల్, బంగ్లాదేశ్లకు కూడా సరఫరా చేశారని ప్రాథమిక విచారణలో వెల్లడైంది. ఇక ఉత్తరప్రదేశ్ పోలీసులు స్పెషల్ టాస్క్ ఫోర్సు ఈ దందాను బట్టబయలు చేశాక బీహార్ మీదుగా భారత్ నుంచి పారిపోయిన మాస్టర్ మైండ్లను గుర్తించేందుకు ఈడీ అధికారులు నేపాల్ వెళ్తున్నారు. ఇక ఈ కేసులో ఇప్పటి వరకు పోలీసులు ఇప్పటికే 32 మందిని అదుపులోకి తీసుకున్నారు. కానీ ప్రధాన నిందితుడు శుభం జైస్వాల్ దుబాయ్కి పారిపోయినట్లు తెలుస్తుంది. విజయ్, గుడ్ మార్నింగ్. యాక్చువల్ గా దేశంలో పెరిగిపోతున్న అక్రమ కాఫ్ సిరప్ దందా ఒక విధంగా చెప్పాలనుకుంటే ఇది ప్రభుత్వ వైఫల్యం అని చెప్పొచ్చు. కాసులు కక్కుర్తిపడి పూర్తిగా డ్రగ్ అధికారులు, యాక్ట్ అధికారుల దగ్గర నుంచి మొత్తం అంతా కూడా విజిలెన్స్ అధికారులు కూడా మొత్తం దీని మీద మొత్తం దోచుకున్నారని తెలుస్తూ ఉన్నది. కేవలం ప్రజల ప్రాణాలతో ఆడుకున్నట్టు మన దేశంలోని సుమారుగా లక్షలాది కంపెనీలు, ఒక పక్క హిమాచల్ ప్రదేశ్, ఉత్తరాఖండ, చండీగఢ్, అట్లాగే గుజరాత్, అహ్మదాబాదు ప్రాంతంలోని అధిక మోతాదులోని మ్యానుఫ్యాక్చరింగ్ యూనిట్లు ఉన్నాయి. ఈ మ్యానుఫ్యాక్చరింగ్ యూనిట్ల నుంచి ఇవి అధికంగా, ఎందుకంటే పక్క దేశం ఏదైతే ఉన్నదో ఓ పక్క చైనా, మరో పక్క పాకిస్తాన్, మరో పక్క బంగ్లాదేశ్, మరో పక్క ఉన్నటువంటి ఆఫ్ఘనిస్తాన్, ఏవైతే ఉన్నాయో నేపాల్, ఈ ప్రాంతాల్లోని ఈ దగ్గరలో ఉన్నటువంటి దగ్గర రాష్ట్రాల్లోని ఎక్కువ మోతాదులోని కాఫ్ సిరప్లకు సంబంధించినటువంటి మ్యానుఫ్యాక్చరింగ్ యూనిట్లు జరుగుతూ ఉన్నాయి. జరుగుతున్న సందర్భంలోని ఈ రోజు ఇప్పుడు మన దేశవ్యాప్తంగా ఒక విధంగా చెప్పాలనుకుంటే మొన్న చనిపోవడానికి కారణం ఈ కంపెనీల కారణం కావచ్చు. రెండోది ఈ కంపెనీల వల్ల సుమారుగా దేశవ్యాప్తంగా విషపూరితమైనటువంటి రసాయనాలతోటి ఇథైలిన్ గ్లైకాల్ అని చెప్పేసి ఒక కాఫ్ సిరప్ ను తయారు చేస్తున్నారు. ఈ ఇథైలిన్ గ్లైకాల్ అనేది దీని వల్ల ఒక పెద్దవాళ్ళు వేసుకున్నటువంటి కాఫ్ సిరప్ ని చిన్నవాళ్ళకి పట్టడంతో పూర్తిగా మన వరల్డ్ వ్యాప్తంగా సుమారుగా 300 మంది బాలురు అంటే సుమారుగా చిన్నపిల్లలు చనిపోవడానికి కారణమైంది. ఇది పూర్తిగా అడ్డాగా మన ఆంధ్రప్రదేశ్ లో కొన్ని రాష్ట్రాల్లో జరిగింది. అట్లాగే గుజరాత్, ఉత్తరప్రదేశ్, హిమాచల్ ప్రదేశ్, ఉత్తరాఖండ రాష్ట్రాల్లోని ఈ మ్యానుఫ్యాక్చరింగ్ యూనిట్లు ఇవి పూర్తిగా బయటపడ్డాయి. ఏదైతే బయటపడ్డాయో డిఈజీ అని చెప్పేసి, ఇథైలిన్ గ్లైకాల్ అని చెప్పేసి
దీని వల్ల డైథిలిన్ గైకాల్ చెప్పేసి ఈ 2 పదార్థాల వల్ల ఈ వరల్డ్లో 300 మంది చనిపోవడానికి కారణం ఈ కంపెనీలను కావచ్చు. కంపెనీలు అనేది పూర్తిగా సమాచారం. ఇదే విధంగా అసలు ఈడీ ఒక పక్క ఈడీ రోజు వీళ్ళ మీద ఏమంటారు దాన్ని సారీ వాళ్ళ మీద ఇప్పటికే వాళ్ళ మీద కంప్లైంట్ చేసింది. వాళ్ళ మీద ఇప్పటికే కార్యాలన్నిటి మీద కూడా ఈడీ మొత్తం అంతా కూడా వాళ్ళ మీద సేకరించింది, అన్ని జరిగాయి. కానీ ఇది కేవలం నకిలీ తయారు చేస్తున్నటువంటి విషయాలు కూడా భారత ప్రభుత్వానికి తెలుసు, డ్రగ్ అధికారులకు తెలుసు. కాసులు కక్కుర్తిపడి ఈ దేశంలోని కొన్ని లక్షల కంపెనీలు ఈ రోజు ఈ దేశంలోని భారతదేశంలో ముఖ్యంగా అతి దారుణంగా విషపూరితమైనటువంటి కెమికల్ కలిపి దగ్గు సిరప్ల దగ్గర నుంచి అన్ని విధాలుగా హార్ట్ అటాక్లు వచ్చే వరకు మెడిసిన్ వరకు తయారు చేస్తున్నారు. ఇందులో ఎటువంటి డోకా లేదు. దీనికి పూర్తిగా బాధ్యులు అధికార యంత్రాంగము, పూర్తిగా బాధ్యులు డ్రగ్ అధికారులు, పూర్తి కాస్మెటిక్ అధికారులు, అట్లాగే ఈడీ, ఒక పక్క మరో పక్క వచ్చేసేమో విజిలెన్స్ అధికారులు. ఎక్కడా కూడా దాడులు చేసి వాళ్ళ దగ్గర డబ్బులు దోచుకోవటము, కక్కుర్తి పడటం, వదిలేయటము, ఇదే దేశంలో జరుగుతుంది తప్ప పూర్తిగా ఉన్నా సరే వాళ్ళ మీద సరైనటువంటి యాక్షన్ లేదు. సరైనటువంటి వాళ్ళ మీద ఎటువంటి యాక్షన్ లేకపోవడంతో పాటు చర్యలు లేకపోవటము, వాళ్ళు ఇమ్మీడియట్ గా అరెస్ట్ చేసే పరిస్థితి లేకపోవటము, ఇవన్నీ జరుగుతున్నాయి తప్ప మరొకటి కాదు. ఈ దేశంలో ఉప్పు దగ్గర నుంచి పప్పు వరకు, పప్పు దగ్గర నుంచి ప్రజల ప్రాణాలతో ఆడుకున్నటువంటి వైద్యములో విషయంలో కూడానా మొత్తం అన్ని కూడా ఈ మందుల విషయంలో కూడా అన్ని అనైతికంగా వాడుతున్నారు. ఈడీ ఇప్పటికే ఈ దందా ఏదైతే జరుగుతున్నదో ఈ దందా పైన ఎన్ఫోర్స్మెంట్ ఇప్పటికే నేపాల్ ప్రాంతానికి వెళ్ళింది. నేపాల్ ప్రాంతానికి ఇప్పుడే మాస్టర్ మైండ్ గుర్తించేందుకు కూడా వెళ్ళింది. నేపాల్ ఒక పక్క గుజరాత్ నుంచి నేపాల్ కి అధిక మోతాదులో కాఫ్ సిరప్ కూడా తరలించినట్టు కూడా తెలుస్తూ ఉన్నది. దాంతో పాటుగా ఇప్పటికే 32 మంది వరకు కూడా అదుపులోకి తీసుకున్నారు అధికారులు. ఎవరైతే ఈ తప్పు చేసినటువంటి దుర్మార్గులు ఎవరైతే ఉన్నారో, ప్రజల ప్రాణాలతో ఆడుకున్నటువంటి కలుషితమైనటువంటి అధిక మోతాదులో ఉపయోగించినటువంటి కాఫ్ సిరప్ సంబంధించినటువంటి వాళ్ళని ఇప్పటికే వాళ్ళు చేసుకున్నారు. ఇప్పుడు లక్నోలోని, అది ఉత్తరప్రదేశ్ అడ్డాగా జరిగినటువంటి లక్నోలో ఒక కార్యాలయం ఉంది. ఆ కార్యాలయం 46,891 కాఫ్ సిరప్ల బాటిల్ను కూడా స్వాధీనం కూడా చేసుకున్నారు. కానీ ఇది ఎట్లా జరిగింది, ఏ విధంగా జరిగింది, సిబిసిఎస్ నుంచి మోసపూరితమైనటువంటి లైసెన్సులు ఎలా తీసుకున్నారు, డ్రగ్ యాక్ట్ నుంచి లైసెన్సులు ఎట్లాగ ఇచ్చారు, మ్యానుఫ్యాక్చరింగ్ యూనిట్ల లైసెన్సులు వీళ్ళు ఎలాగ ఇచ్చారు, ఎవరు ఇచ్చారు, ఎక్కడ ఇచ్చారు, ఏ విధంగా ఇచ్చారు, ఎందువల్ల జరిగింది, ఇవన్నీ కూడా ఆరా తీస్తున్నది కూడా తెలుసు.